오늘 소개해드릴 집은 경기도 성남시 분당구 운중동에 위치한 신축 빌라입니다. 판교 생활권을 누리면서도 아파트 대비 합리적인 가격으로 내 집 마련이 가능한 매물입니다. 1차부터 6차까지 분양이 완료되고 이제 7차 세대 분양 중입니다. 총 4개 동 38세대로 구성된 단지형 현장입니다. 전용면적 약 18평, 실사용 면적 약 29평으로 효율적인 공간 설계를 갖추고 있습니다. 구성은 방 3개, 욕실 2개, 펜트리룸으로 수납 공간까지 넉넉하게 확보되어 있습니다. 특히 이 집은 판교의 스카이라인을 한눈에 담을 수 있는 탑 트인 전망이 큰 매력입니다. 답답함 없이 여유로운 생활이 가능한 구조입니다. 내부는 고급 자재로 마감된 깔끔한 디자인과 함께 시스템 에어컨 4대, 식기세척기, 광파오븐, 자동 중문, 드레스룸, 붙박이장까지 다양한 옵션이 기본 제공됩니다. 교통 환경도 뛰어납니다. 판교역까지 차량 약 15분, 버스 정류장은 도보 약 3분 거리에 위치해 있으며 2026년 개통 예정인 서판교역이 약 1.5km 거리에 있어 향후 교통환경 개선도 기대할 수 있습니다. 가격은 기준층 6억대부터 형성되어 있습니다. 실입주금은 약 2억 정도 있으면 입주가 가능하다고 하네요. 판교 입성을 고민하고 계셨다면 오늘 소개해드린 이 집, 좋은 선택지가 될 수 있습니다.